Thế tao mới nói bên nào kia hả? Thì anh một phút nữa hả? Tao một lần một lần, anh phải lắm lắm, bao phút này lắm hao anh riêng thầy. Chẳng ai vụ đo dự bò là nhóm khá. Thế đây? Nhóm ca mười phút mà tất tới toàn màn phá khá nha phóng. Thế chứ một người thấy tao bông trường? Ná phút vậy nè. Chẳng ca bộ màn ngay nó ngọt lý dân không? Ốt nâng cái tha cái lượng ngay là hồn. Ta ngay chan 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 đọc bên chan ọt thang kì mà chân. Tật bình sơn ừ đọc bên chân tự tê rồi đúng không bán hả bán bà đây bây giờ lại hát bán bóng lịch tục hả đang nôm kia mùi tức á nè nôm ta mùi tức ta à mùi tức hấy nhập lăng được bia đâu nâng lăng ta à thầy lăng bắt trong thiệt áo ấy nôm kia lăng được tía nè miễn thiệt áo này à bà năng là bà điện thiệt có ma trong cùng ọt hả ông chè ô cả lá ấy sao mọi ở đây chẳng dưới đường quân nó mày rưng cả lá thì bạn miền đây bạc nôm bà ấy này đây như miền phân nôm nè ôi ảnh hay anh quý quá ai chẳng mấy chẳng nhỉ nà rôm bà ai chẳng à ô càng bà lê bà nó ngày đá châu lê miền ô nè ở đây vô tuốc ô cát ấy càng nâng ấy dạ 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 ừ ai ấy dạ biến đi kinh tuốc mẹ rôm ấy tu ở rắm tu nó không bà lại nữa đừng dễ thả mạch thế hả chứ mà anh ca mươi phút mà anh mới bán rồi phút anh cầm mông bò sọt anh tạp hình nâng nâng sọt nâng sọt còn là ca hai phim chụp nâng bằng riêng anh món á à nâng cái chơi chơi anh à nâng cái bán tham mà ở tòa điên không thế à phút anh cầm mông bò sọt mong giúp nâng anh miên bán thư ấy thế kì bạp anh tặng ó quân nó mất trap sao vay mỏng mà thơ mạch bắn bàn ta ở dây mạch ta mày anh thao bây này thao bùm đại bàn châu kia phòng hình bữa kia riêng sạt ngã đấy hãy ổ lại chạm đâm ô nè nè nâng chẳng ngót vạch nó lên giờ đấy đôi chừng tuột bao chứ nha vạch bọc lòng này phlòi mùa mà nè ô cục bắp mà này hóa đa năng à đa cò đa năng nhưng mà trong ban lại năng thì mến dư anh ấy dân cho hèn hè rồi dưới nè là có ai bắp thử mấy ổ lụt ở Phật Phnom á Phnom tiết á Phnom nâng bể anh ai chứ đốt cát bán của bán bởi đốt cát bán đấy học lòi hùa mà hùa Phnom tên nè tôi cà rộng không tôi cà rộng chứ đủ chứ đủ cà rộng tiết hả chứ đủ ở đây đang ở lại cho nhóm mến chứ đủ nè ê chẳng đây hát mưa lại nát ôi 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 nè tiếng phóng ừ ê xì phóng ta chẳng không anh ớt chết linh mơ chạy đai phân ghi ớt ban ê chẳng mưa bập bùn anh nhá bập bùn anh mô lại đằng à mà em hãy chẳng lùi mưa bang mà tiệt hả mà tiệt lươn xin mong á mà mong tiệt mặt khơi thế anh mình ơi anh mới thế ôi mình vậy trong lịch bọn anh á tăng vị ca thôi á ba sai bỏ trốn à nhiều chưa đó chỉ mong tay chưa đấy mà tư bấm chạy đi chạy mình lười ra sao mà xem chứ bạn sao lấy còn phải sao thôi ôi dập á cái chỗ này nhà nó đây mà cái nó đây mà khơi lùi cho nó mấy năm tròn đặt sai không nè miền này tròn mấy tròn sai nữa ai tròn luôn ấy nhở mà mày dây chân nó băng tiệt mày mày ban bóc ban tôm chết tiếp băng trăng à ôn ôn trăng trăng thao tay đầm ôi thao chơi ban có nhỉ bay đâm vả nhưng mà bay cắn này hết mong vì na tê mà bắt nó thằng on off bay rầm bay sloy lỗ ba này cái bông ít cỡ nhưng chẳng nhiều bà là hết xong thầm chả đẩy hết ba trăm này hết đau lưng này kìa anh đi ra hát bách đo chứ đủ phía mày bay canh chứ đủ chẳng thao phô hả phô hồi ọt đấy
ขมาอาอ้นน่ะเคยน่ะถ้าปวลขมาอาอ้นถ้าปวลติ๊ดกว่านี้อ่ะโอ้ยถ้าปวลสดามอ่ะนี่ถ้าเป็นละฮอดบังไอ้ไงจ้องจ้องทับหมดฮะจ้องทับหมดอ๋อทำมวนเลยขมักแกโอนมือติจุมันนึกมากันเนาะเงินน่าชงัดชึ้งเงียบโอนมุยโอเคทำมวนบ้านทำตีนดาบนะไอ้เอิญหอยหอยมวนน้องนี่ไอ้โอนมือมั้งอันไทยแม่เนี่ยไปยังไงพูดดิโอนเนี่ยเงียบแบบอดนั่งไอ้มือมั้งนี่มือเล่นได้มั้งเนี่ยอ้นเอาอ้นตอนคืนเนาะเอาอ้นตอนคืนติมีมีตอนคืนนะเนี่ยเอาอ้นตอนคืนยังมั้ยมีตอนคืนนะเงียบๆเล็กได้มาอ้นก็คืนเอาอ้นเอิ้นโอ้ยบังคราฉลายอ่ะอันจับดำลาไงบ่ม้วนบังไอ้ทองกะปิอันลาไงเครื่องจํามึกญมถือตามบ่เอออาจารย์ถือตามอันนะคุยอันคุยโอนคืนโอ้ยเคยไงใช่ไหมคะไลฟ์เอ้หอดได้อ่ะโอนโอนหอดได้โอนนอกอ่ะคืนหอดได้นอกให้โคบใจตีให้โอนให้โคบใจตีโดนหมดโดนไอ้เมานี่ชุดตอนชุดเหลือสายบัตรชิมอ๋อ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 ฮะโอ้โอ้ยไอ้ดาจะมองมั้ยดิบองอ่ะดิบองใส่บองบองย่อจะมองป้าจะมองเงียบค่ะใส่ใกล้ชวดจับหลับไปเจ๊โอ้มาโอ้ยเอาไหนตามาตะไตตะเกลือไหนบองไหนร้านป้าพ้องโอเคมาปีบองไอ้นึ่งเจ๊บอกไอ้มันจะสู้แล้วมันสู้มันนี่มั้งจ้ะบอกไอ้จะสู้สู้ไหมจับมือแล้วยังมีระบบมวยยังกระดับเนินใดบอกไอ้ฟูมิดย่อบ้านบอกบ้านน่ะนั่งบ้านไหนบอกอดอดโอ้จีปอยเอ้ยจักรเลยจ้ะเอ้ยย่อบ้านมาหน้ามันนั่งไงจักรเลยเคลียร์อ่านออกง่ายอ่ะเนี่ยง่ายใส่เกล้าเต้มึงมาหาหาต้องติ๊กมึงโอ้อันนี้ขอจังหวัดมาครับเกียร์ไส่ส่วนเกียร์ไส่เกย์ย่อยมาน่ะย่อตื้อสู้ตื้อโอ้อันนี้ขอจังหวัดเฮ้ยห้ามคำแม่ทำไม่กระไรห้ามคำก็ไม่ฟังไอ้ยอมมาไอ้มาไอ้มันมาบ่าววีป้าป้าเลิศตะบานคราวนี้ใช่ตะป้าอ่ะเลยบานหาชอบป้าเตรียวไว้เลียไห้บานไห้บานไห้ยังยุบนั้งโอเคนะเปิ้ลซอสมาสมไอ้เก้ไอ้เก้สมจึงโอเคนะโอเคนั้งอ๋อติตาโอเคตาไม่บานอดอดจังเปล่าโอเคตาฮิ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 ไทยเอานางเองนางไงไทยมาไทยไทยสบายเจ็ดพี่ก่อนยำยำสมานะเอาใบสลอยเด้อใบสลอยสลอยนั่งไอ้เก๋ไอ้ชุดตาเรื่องกูดกูดกาหายทูทูจังตังหนึ่งนางหนึ่งนางเคยกินเท้าเคลียคลาไหมปุ๊บปุ๊บปุ๊บไหมปุ๊บไหมนะเต้าเคลียเต้าเคลียเกตเต้าเคลียปาก้าเฮยมาเต็ดได้ก็จะบ้านไอ้คลากรอดเรื่องมาอันใจอันพองอ่ะอันนึงเกี่ยวสวัสดิ์สวัสดิ์ไปอย่างไรเลยสู้สู้ด้วยสู้สู้แล้วสู้แน่กูกูต้องออกคนนี้ได้ปุ๊บปุ๊บปุ๊บย่อมสลายปุ๊บไอ้เนี่ยปุ๊บไอ้เจ๊เลิกย่อมไอ้บังกรอดพองมาเกล้าไอ้เท้าเตี้ยแล้วนะอ่ะแน่ปุ๊บไอ้แน่ไอ้ไว้มาเอาแน่โกนะโกน
con con anh ca hay anh cô sẽ lành nhạc rồi tay na con na anh lành con anh ta tao mà hàng á lành con non á anh ơi từ giờ nhưng mà đây hay lành vào đây chứ nhầm trong áo ơi nhưng mà áo ơi vô con con na ca hay ở hơi na biên khu sẽ có ở hơi nhưng tay ư ngủ chết mau ai đi đâu lên bụng bụng cài vậy hả จังมันหาใบครัวทรายนะจังมันหาเอาเมียนเอเอาเมียนตรอบสมบัติติดตัวนะไอ้เกอาคุยมาโกงคุยคุยคุยงอแม่คุยมาไอ้ใจตรอบใจปกไม้ปกโอนเมียนปะได้ยัยแรงปึงเปะปกไม้เปะปะได้ยัยเปะไอเปะจังมันทาลุยเอาคอมซอมตังไปขมเองเราดอกโอนไอเมียนกูสกอเรียงคลุ้นเอาสามบ้านกบดบ้านมาเมินลาได้นะนู่ดังไงโอ้ยไอ้ตัวไอ้เต้เอ้ยตกมือครูนายจ้าเอาเอาจ่ายสมาคีสูรโกนเจ้าโรซี่นะจังโกนไอโยมเนี่ยปีปวนนั่นเนี่ยเธอดาวโรซี่นะเอาตกผมมวยปวนใจจะไอ้โกนโกนตกโอนตกน่าตกเอาไอ้หายไม่เอาหายอันนั้นแม่เนี่ยเอ้ยแม่ตาปัดโกนเอาเอ้ยเอาไม่โกนตั้งปีอโกนตกไม่สาธุสาธุโกนไอ้โรซี่เจน้ามาเปลี่ยนประตูโกนนะกาหาทำไมทมองเออไม้ใจอ้อยมาเนี่ยปีปอนนอมเครียดกึศโรซีเตอร์เอาไปเมียนบ้านโลดเมียนโกนเมียนชาวยึงตุกเอาโกนชาวยึงประตูเตียนอะโกนะช่วยด้วยเอาจังควันจังเปรมาลองอ่ะเดี๋ยวลองมาลองเอ๊ะไอ้นั่งชมคนนี้ลองไหมไอ้เนี่ยตะลองมาเล่นโกนได้เนี่ยตะลองเราใส่เชียมสลับคลาดไอ้ไปรู้หน้าตัดตาเจ๊งมาเคยมึงจะทดลองไอ้จองคลาดแน่แน่แน่ขยันติงน้ำเมาติงมอนติงไอ้นั่งมอยโกนนะติงไอ้ยามมอนยืนจำนะไอ้อันนี้ตะลาดนะปูตะลาดอันนี้อันนู้นปูอ่านะปูอันนี้หลับปูนะปูยังซ้ำมันก็จบอ๋อใจเครียดเต้ใจเครียดเต้ไม่เล็บเครียดเนี่ยเปียกมวยอันนั้นต่อไปนี้ปีโดนตาปกมาได้มดจะตายนั้นก็ใจปกอย่างนั้นเลยแล้วก็ต้องโกนไอ้ขุนเทียนคำคำอันนี้ปุยกรอบดองไอ้ความหลับเปิ้ลมินเนี่ยที่ไอ้เมื่อเอาความหลับเปิ้ลไอ้นั่งไอ้ตาบอดจะแตกดำยืนยันตาบอดมาความหลับเปิ้ลนี่คือขายเพลียงไอ้โกนได้ตาช้าอ่ะนะเขาจะล้ำทองไอ้ผิวตะคังในให้จำใจคณีตังใจดำตังไอ้ไอ้เนี่ยลองเอ้ยบานโยชิช่วยมาไปยมในพ่อไหมเอ้ยอะไรอะไรอะไรไอ้ไอ้นั้นไอ้กันเนี่ยกูมวนอยู่มันเล็ดนั้นเบอร์มันชื่อช่องฮัตแต่ตัวมันอัดมอนไม่เออกูไอ้เนี่ยกูสั่งสั่งไหมยืมเบอร์ดังแต่อัดมอนไอ้ยืมกูฮัตได้ข้าวไม่ช่วยนะโอ้ยเถื่อนรักอันไม่ฮัตกูมันโอ้โหตัวบุญทำจังเชื่อตะเปย์ดอมักเคยแต่กูไม่เท้าเนี่ยนะก็น่าเล็ดไอ้สะอาดประหยัดประหลาดได้นะก็เล็ดไอ้ไอ้มันเล็ดมากใจเนี่ยจะร้องไอ้เนี่ยสกสบายได้ไอ้เออสบายดีว่าเรานู่นตั้งวิโกนไปมิงครูซาเต้าวิทูเยอะนะยังไงจะทำไงออกุนมิงปุ้ยบานออกรอบปุ้ยเนาะใจเนี่ยตั้งใจเนี่ยตั้งใจเอาไม่ยันนุ่นแน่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 ปกปะดามมาตั้งอ้อคือมันท่าทางนอกคางเอ้นะเจ๊สลันคณีเตอร์นะกบขังคณีเพื่อปุ่นขังปะได้อัดเตอร์นะเพื่อแข่งขังครั้งแต่มวยตั้งแต่เจ๊จัดยืนหกใบหกใบมีนสำแขกบางคนเอาจังเอ้ยแต่ละเอาตายเลยนะไอ้ไม่ไรนะโอ้ยต้องมาตายไอ้ไทยปุ่นนะจ้าเจ๊สลันคณีวะดังดังรอสิไอ้ได้อันนั้นมอนมวยนะเมาโยตักพี่เนี่ยโอ้ยจะหายไอ้ทาจ๊ะนาคิทาคิทาจ๊ะมันคลาดงอบจ๊ะนี่คลาดงอบเจ้าสรกอ่ะยบลาอยู่ซับเคยแต่จะได้กรามชูเด้ชี้กองตะนามอนาเคยเมนนี่บ่ฮองปูกึดตึโรซีมาชีวิตสลับตึมีโยไอ้ตึตามบ้านซอฉังมาจานบ่ดิจังบ้านทาชีวิตกาดมอเวมันโดยគ្នាเต
เนี่ยคลางโกกวัดสำนางกาดเมาเมียนเนี่ยคลากาดเมากรอเนี่ยคลากาดเมาสำนางเมียนดังไปโต้เราดอจ้าเนื้อแต่เมียนเนี่ยคลากาดเมากรอจริงเต้ดอลอายุประจับปีสามแล้วทมลางไอจังเมียนกูอ่ะนะก็เต้เตอรอซีเมียนเนี่ยคลากรอดังไปโต้กรอตัวละจ้างงบกรอละหดจังมันทายยังกาดเมาจีเนี่ยกรอยังกับโตจัดปัญญายังกูแต่โตจัดไปแต่ยังดังนักกรอให้ไปโตมามันคำปรังไปรอซีดอจ้าให้นักกรอให้โตต้องกรอดอโกนเดียนหรอจังมันทาจักรคอยจักรภูมิจอมมินมันได้ไปเนี่ยคอยตึกกาเกอไอเคินใส่ใส่รอมออกกระดองโจจัดตาตึกเกียงเกียร้อมลูกเกียเมียนแมนนะจัดจักรขยมนั่งแต่ดาวสมเกียงอายุจัดเชียงไงนั่งเนี่ยมันเรียกว่าสมเชียงบัดเถื่อแบบบัดเชียงเราสมซาใส่ย้อยแล้วมันเราชงานไอ้อามากระติกยังอ่ะปนังชงานไอ้ปนังคเนี่ยหมอเชียงคเนี่ยหมอรอมออกกระดองคเนี่ยกลางเงี้ยคเนี่ยเรื่องจะเรียงตามเหมือนจะเอาเจ็ดทามนะจุดการมีประเดี๋ยวมีคนก็ได้โชว์บางไงนะมวยโซ่จอมประเดี๋ยวจะไปนั่งอ่ะมวยไปสกอร์เนื้อเขาจะมันพายมาประดับไปสกอร์มันท่าบ้านนะจักรละโคตรเราบัดจ่ายจ่ายมันดังเต่านะจ่ายเรื่องมีนดอจ่ายตูดจ่ายลวดจ่ายเลี้ยมันทำไมนะมันจุดมารอยอายุเนี่ยมาไอ้เคยได้มาเพื่อจะกับเลยจะมวยได้ไปเนี่ยเลยจะมวยรอไงนะสัตว์แต่จังอ่ะเลยจังอ่ะเลือกเลยแล้วเขาเนี่ยให้เป็นปลาพายท้าบ่ชื่อจังห้ามเลือกไอ้แต่ทงนกับเลือกว่าแต่สาวคนทัวร์การทุกคนไหนสตาร์บัคบ้านอ้อนนะให้เจ้าไปชื่อจะไม่หายเอาไปได้ยังไงฮะหืมมาตาเธอรักไปชื่อจะเอาไปยังไงไปชื่อกับบ้านไปได้กันให้เจ้าไอ้ชื่อไอ้จีเอาไปยังไงยมอ่ะบ้าจึงอ่ะโอ้โหอนาคตก็ชื่อไอ้สัสอากำบังรกได้กันน้ำมือทิพย์โอ้ไอ้ตะเปล่าคณีชิมในซอลตาประมาณด้วยสมบัติเปล่าตาโยโกนตกเอ้ยจมเรียบสู้อ้าวล้อมีนปุ้ยมีนบ่ปุ้ยปีนาเกยอ่ะปุ้ยตรมตาดอง่อพายไอ้ละบู้ซัวไหนปรังแม่นเนาะเคยไงปราบใบบ่าวๆเคยไงนะปราบบานนะเอาใบไอ้บานให้ดึกเนี่ยเอ้ยตะปันนังเอ้ยกั้นอะใบปันนังใบกั้นอันตาเอ้ยจังใหญ่ทาปลาบานกันเนี่ยไอ้ใบไอ้เอวบานนะเดี๋ยวไปมันเหลอจังงอบเตอร์สไตล์นะตาเสียลานบกมอโต้ตาลาบกมอโต้รัวแหน่ลาจอเออบกไอ้มองบกเม็ดบกยมเต้บกไอ้กี้บกมอโต้ไอ้ตาไอ้เต้ไอ้ใจลูกบงไอ้เมื่อปัดดาลเงี้ยตาบกบานเจียงอาจจะแรงจังเนี่ยจะเงียล้างเธอก็ไม่จังย้อมข้อพิเวียไทยมอเตอร์กอดบกลานกอดบกเขาแต่ปีเล่นเจนักเขาไอ้เก๋ข้อในปลาไม่หนึ่งเลยโซนไทยอยู่มันได้อยู่ซอฟต์ตะเคียนเพื่อเตะเวลาตะจะชนะจะหาจันหามุยย้อมเงาไทยมันจันหามุยย้อมสาล้างเตะเตะเวลาโหลดมาเมื่อไอ้บ้าเชิงจังเมื่อเมนจันหามุยเมนแล้วเอาเชิงพิเศษตัวน้อบะเชิงมวยน้อน้อฮามวยน้อน้อใช่ฮามวยฮามวยตัวตาหนุ่มซัวมวยตาซัวมาเต้าให้ป้นนาจีสรัวเชียงไอ้อ้อนตาซีจังใช่ไม่ได้ซัวกับพิมพ์มาดังไอ้เต้ไอซัวกับพิมดังห้องดังห้องอ้นตอนคบจูงไอ้ใจซัวจังบงเพิ่มอันจะงอเพยตาตาบังปนสรัวเชียงปนสรัวเชียงสรัวอย่างไม่สรัวจังทายืนเลยกับล้อยืนแบบบ้าเมียนปนเมาเกิดดังตึกได้ตึกละเจียยืนก็อายืนเสือบ่อจ่อบ่อจ่อปนหมดเบาเบาช่างใบมาใบจะอันสลับสำรอมาเมียนสำรอยืนพักสุวรรณไอชื่อไอปนกกชาลอยมีมายางจะได้นะจ้าปีนังเต่าซาทำไมมาโต้ปนนาจีดอลกับไปจังเพย์จ้ะให้ชอบปนานในอ่ะเมียนดังไอ้ตีมาโตจีเลือดจ่ายยาปนยาหมอกหมอกกลางเงี้ยรุ่นหนึ่งเหมือนนี้มันจะมาชี้นะฮะเนี่ยถ้าปนสู้เชียงโตสู้ชี้เชียงจังไงเลยพิมยอมโตวะจ้ะตาน้ำสู้มวยเตี้ยมึงกุยบ้างกุยบ้างไอ้ชอบตึกบดเลือดกระบายเราน้ำสู้มวยเตี้ยสู้สู้ไอ้ส
รีเอ้ยกมยมมาเอ้ยขยมตักพนเอ็ดนักเกเอ้ยงอบเตอร์สไตล์อะไรเลยนักเกย์นักจีเรียงนั่งไงไอ้นั่งไงนักซีนักจีเรียงน้ำนั่งจนยมซัวมวยเตียดซัวเกย์เอ้ยโปสมบัติมนุษย์สมบัติเทวดาสมบัติเปลี่ยนเปลี่ยนนี่เปลี่ยนนู่นน่ะโอ้เดี๋ยวเปลี่ยนไงนะหัวเดือดเลืองทีเนาะตาเราเติมอันก็เติมมาดองยังห้างลวกสัตว์อังเดือดเปลี่ยนเนาะไอ้สีดองกันโอ้เล่นหนังได้นะโอ้ก็ได้จ่ายจ่ายมาจราหน้าเออตัวนั้นบองเก็บตัวบองเออตาเอิ้นเออคุยมาค้างแล้วตัวละครน่ะสัตว์จ่ายจ่ายเนี่ยประมาณเนี้ยได้ไปเบียนประปนเมียให้บองคุยเก็บตัวตาจ่ายเงี้ยเนี่ยเอาลุยขยมปีปวนเออแล้วให้เอาขมิ้นเอาขวบไอ้เก๋บองกระปูดขวบปูดมารุมแล้วสัวตาแต่ขยมเทโรซีไอ้เอาเมียนเลื่อนนะฮะเทโรซีไอ้เอาเมียนเลื่อนขยมกระหอติงกองไอ้ปลายรถดกเบอร์เจ้เลื่อนหม้อไม่จ้าบังตองลุ่ยสะบัดอ่ะไอ้ใหญ่รอมสราดอ่ะดัดหม้อไอ้เชื่อไอ้ท่านก็ตะมือเลยใหญ่เลยดิโรซี่ไอ้กระดอยเอาแต่ยังมีนจัดจ้องโรซี่ไอ้กระดอยโรคาดโรมาจนมามวยติดโรอันนี้คาดปังงงโรติดกำคลาดไอ้ไทยบ้านมากลัวกว่าอะไรโอ้มันจึงตาไปไอ้โนไปได้โนย่อมดังทานย่อมรอไอ้ใดโนคลาดคาดยิ้มดังโรไอ้นุ่งอ่ะกำคลาดปรังปรายรอเต้าตาลุยเมียนตะปีปวนให้ประยงติงกังติงไอโดยบองทาดรถดบเจ้าลบปากกองจีเล็กติดกังวันแล้วมันขาดลุยเนาะงัวไปเมียนเมียนยังเมียนไปทีมวยตาปันโดยปูนรอปลาให้รอได้ไอเก๋ไม่ไอกอดโดยตากอดดาวสมมอนเก๋มันจำตะปีมอนทมลุ่มอนติงจุกจำจุกทมลุ่มจุกติงกูนั่งไงจำกูทมลุ่มกูติงกังติงกองมันติงโตไอ้ติงกองติงกองลวกกองไปยกกองตัวเราสิกองทมลวกกองติงมันโตติงมันโตกองเตี้ยนู่ลวกโตติงเดียวหูติงลวกโตเราไปโตลวกโตติงลานรถแท็กซี่โอ้จำนั่งเหรอนั่งกวาดเมียนลานเมียนลานจีรถแต่พลอยปงสาวนั่งพักสาวตะบังกลับลานงอตอขี้บังอะไรคลาดมาสอบคลาดกรุ๊ปยังควันตะลือควันเย็นยังยังนักเคยหน่าวสิไอ้จะไหนยังตะบังนั่นยังนักเคยหน่าวไอ้นี่กันนารอปุ่นเนี่ยกันนารอปุ่นเนี่ยตาตายังตากันนารอปุ่นตาตึ้งยังตั้งคาร์โบไฮเดรตยังยังจะรอสิไอ้จะไหนยังตะบังเลี้ยงตาตาสมซูมวยมาตาบ้าจังซูสไอ้กี้บังแชวใครบังแชวไอ้นั่งเตะบังอย่างนั้นช้างเชียงเตะบังช้างเชียงปูตาเตะบังช้างเชียงอ่ะสิเตะบังมือช้างนะสี่กิจกรรมมือมือยูโรเพลียงเอ้เอาอ่ะมือยูโรเพลียงได้กูหามอดเนี่ยเพลงตัวเพลียงหามอดแจกบัญญัติมัดมอเราอีเดี๋ยวตายกระตุกกันมาต้องรอซีไอ้เมียเนี่ยบ้านเนี่ยตายมือตามกรอยตายนะเอามาย้อนในมาพ่อตายไปมาบ้านไอ้เจ้าอันเอ้ยนี่ตาลุ่นไล่ตายไล่ปะเจ้าตายทเวอไว้บากุ้งตายบายขณีตกเปลอยโอนไทยเกมนุ่งโดยบองบานตรึมตายสมะสมองปรับตื้อจองบองตุกออกังออยสเรบองกิดงี้ตายโอนปีบางทเวแบ่งต้องอ่อนรถรอสงวนบ้องมันไหนรุ่นเลยจมูกมันเต้นหอมวะนะบ้องเจิมอ่อนมันอาจอดบ้องบานเต้นนะอะลุงลุงนี่บ้าอ่อนอ่อนเมียนบ้องตอมเมียนบองคืออ่อนอ่อน
ยังมันไอ้ใบเคลียบานเต้นะฟาชอมันโตนคือไอ้ตัวจำนาจะต้อยชวนจะไอ้นี่โตนขมเอาเมื่อคืนขมังโตนหัวเอาไว้เอ้ยไอ้ยายืนเราจะตอลไข่จุ่มมันเนี่ยอ้าวจะตอใส่ตอลไข่จุ่มให้นางตอลไข่โตนมาสามีเคยโตนมาเอาหมือไอ้ไอ้ไอ้ซ้อด่าให้ปริ๊กปริ๊กอ้าวบัดไอ้ชงตะมองมาดังจะปุ๋ยเวียนนางแหน่สกตุกยางนาเต้ไว้เอ้ยอ้าวดังอ่ะมันจะมาเวียนอัดเบียนหมอเอาไอ้ติ๊กซ้อหมอเชียงไม่รู้รู้ไอ้แจ๊บไปเราจังบานทาเฮ้ยไอ้โกงปูเอ้ยสุภาพไอ้โกงอ้าวโกงชัยไอ้โกงโกงชัยไปอยู่ชัยโฉดก็ชัยชัยปุ๊บปัญญาไปลงไปยืมเปียกมือไอ้ปุ๋ยว่าเออพวกมาให้บานใส่ปัญญาไม้ไว้คนเราโรซีเมียนะสงอาสมามหาสถัยอ่ะคนที่โอ้โหล่อคือไอ้คนล่อโลไอ้ลูกแม่แม่แม่ปุ๊บไอ้ตัวนกบไอ้ติ๋งไอ้ไซนี่แต่ยกมาดอตุสเตียลานติ๋งไอ้ตัวนจัดบานนะลูกเอ้ยมาติ๋งสันตะนมบ้านคนสังจัดตกลอยจูนไม้ไอ้ไม้จังหอบไอ้ไม้ตึกซาซะบ้าคือไอ้คนเออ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 អាលុយ2000ដែរអើចែកឲ្យហ្នឹងអើមកយកកូនឲ្យលុយសោសោទៅ4 2បាច់ហ្នឹងទេអើចែកកូនដៃគេដៃចែកអស់លុយ2000ចែកខ្ទេចខ្លាញ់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 អូយាអើអើអូអើអើអើមកលេខស្រុកអើមួយឆ្នាំហ្នឹងអត់ដៃជើងហ្នឹងយ៉ាឥឡូវមានគាត់បើដឹងមើលតែគាត់ថាបានមានខ្ញុំរកស៊ីខ្ញុំយកលុយ2000អីចុះបាច់ហើយអាសំរាមនេះតាំងពីស៊ីម្ទេសបាញ់មកក្រលហូតថ្ងៃនេះមកពីតាដឹងតាំងពីមុនតាប្រាប់អត់ជឿយើងត្រូវប្រឹងរកស៊ីយើងកុំខ្លាចឲ្យតាការខ្លាចរត់ចូលឡាននេះខ្លាចបើកមុខរបរបើកអាជីវកម្មកុំខ្លាចធ្វើទៅបើថាអានឹងខាតធ្វើមួយទៀតចៅឯងគិតអត់នោះខាតទិញឡានជីខ្លាចក្លាប់ទិញម៉ូតូជីខ្លាចងប់រកស៊ីអីកើតឥឡូវចឹងតែមកគេមើលបងអញ្ចឹងណាដោយសារខ្ញុំហ៊ានហ្នឹងបាទនេះហ៊ាននេះខ្លាចអញ្ចឹងអញ្ចឹងចាញ់តែប្តីនឹង1000តែឯងមើលឥឡូវអត់ទោះហូបពេលនេះក្រោកឈរឡើងប្រឹងបាយរកស៊ីបន្តទៀតណាបាទអរគុណច្រើនមករឿងខ្លាំងៗសម្បត្តិចាប់រកមកឆ្កងសួរបន្តការទេបន្តព្រះសូមអរគុណបាទត្រូវគ្នាវិញទៅប្រពន្ធសំឡាញ់តើយើងត្រូវគ្នាវិញតើបាទទេអូននឹងថាបងលះបំរើគេមាសមេដាច់ចិត្តទៅចោលបងអ្នកបំរើគេនឹងណាហើយជីវិតស្គាល់តែក្រលាហាមញុកខ្លួនរវល់តែរឿងក្ររស់ឯងដកគ្នាទៅធ្វើសថ័យតិចបានហើយមិនបំរើតែបុគ្គលម្នាក់ឯងទេណាពីរបុគ្គលកូនផងឪផងក្លេកតាណាក៏គេមានក្លេកតាណាក៏គេមានមើលខ្លួនឯងនេះមានដែរមានសាច់មានឈាមមានដៃមានជើងមានសក់តែជីវិតពោពេញទៅដោយភាពក្ររហាមដល់ស្គត់ទៅពាក់លុយគេពីកាលមកតែពីប៉ុណ្ណេះដែររោស៊ីបើកតែក្រុមហ៊ុនមួយភៀសភៀសមានមកហើយនឹងប្រើគេនឹងពីដើកូនស្មើណាមានអាចានអូនលោកពុកយើងពីមុនមកជាអ្វីហើយឥឡូវជាអ្វីហើយពេលអនាគតទៅជាអ្វីពុកមិនអួតទេកូនពីមុនមកពុកមិនធម្មតាទេល្បែងញុកគូតល្បែងដល់ផតទេជឿយើងនៅម្រើគេចឹងនៅក្រមមកជីវិតជឿអើយជឿឥឡូវមិនជឿធ្វើម៉េចឥឡូវថាឲ្យនៅបរើគេបរើចោះឲ្យបានស៊ីឆ្អែតស៊ីមិនឆ្អែតទៀតតើគេស៊ីហើយអូគេលែងស៊ីបានតាំងឯងដើមនេះមួយឆ្កែអាគិតមើលខ្ញុំមិនថាមិនទេមិនថាខ្ញុំលោភលន់ទេអើអនាគតបានធ្វើប៉ុនប្រជាសុវ័យស្ទុកអីអស់ចិត្តតែខ្វល់ចង់បានមានចង់បានទេកុំអើធ្វើអីកូនចាំគេមកចាំធ្វើទៅកូននេះឡាន
จ็ดของคุณจ็ดก็จ็ดกาเบียร์ไม้ลุ้นเฉิงนะเธอการก็เธอไอ้เด็กตัวจุ๊บกาเบียร์ตัวจุ๊บกาเบียร์มาเลือดไอ้ลุ้นไอ้ลุ้นพันเธอกาเบียร์ตัวจุ๊บให้จุดไอ้นั่งพินาศเอาแต่จุดแล้วจะเอาจุดเลยเนี่ยจังมันไปจัดไม้ตรงจุดไอ้ฉลาดเอาไว้เออมาบอกไอ้เกตินไหมเออเนี่ยมาจุดไอ้นี่มาจุดปากกาเนี่ยจุดมาจุดปากกาเนี่ยมาจุดปากกาเนี่ยหดบกเคลียร์แล้วพินาศไอ้คนมาจุดกำจะดาบเลี้ยงจุดกำจะดาบจุดกำจะดาบเอาล้นจุดไอ้สั้นเอาล้นมันพับนะโอ้ยชายังไงอาจารย์ก็มาเจอได้ก็เจออาจารย์มาพี่อะไอ้แกนั่งปกไอ้แกเนี่ยปกบานระบบวิเศษยำเตอร์มีนสกปรกอายุหมื่นชั่วโมงโอ้ยลูกได้ย้อยจักรบานไอ้จักรบานไม่ไอ้ย้อยไอ้แน่ก็เอาย่อปีเดียวสิแน่เฮ้ยก็แน่ไปช็อกบัตรโกนไปช็อกบัตรหลับบ้องสุขเรียนเราพบอาจารย์พร้อมเติร์กโกนยำยำเติร์กนะก้นยำยำไม่นะยำยำหอบพองก็มือก้นปักมือยำตะก้นง่ายไงก้นง่ายไงปักมือน้องมือน้องติดคำให้ที่ดูชายทุกคนหัวชายนะพบต่อเมื่อมกอันก็มือกี่อาจารย์ก็มือโกนบ่ไอ้มือไอ้ถึงบ้านจับเจ็ดไอ้โกนบกบกอาจารย์บกบกบกอาจารย์เฮ้ยอมชัยคิดถึงไอ้ปวดจุลแปมีอมเรื่อยมาอมมาจะดอมติดตั้งตรูนักมวยอมใส่เธอมันแทนอันนี้สาบแต่ขึ้นอาชัยช่วยทำพองช่วยอมพองอมเป็นมาแทนอมไปเจี๊ยมันรู้เต้ขมวยเธออมใส่อมเป็นไอ้ครูสาอมสลับตื่นจอบตำบัดตั้งอมบุกกลอมขโมยช่วยถ้าเธออมเลยจะได้จำยอมอ๋อเธออมลุยในกล้องกระแดปีแม่ขโมยอมเลยอมมาอมพ่อตาเป็นยังจุดไหลนั่นที่อมมาขบอยดีก็ไปได้ตัวปีอ่ะอาจารย์ไปยังเกิดไม่อาจารย์กรอบสมบัติฉันนะยังเป็นไอ้กรอบกรองบานเตะอาจารย์ก็อ้นเฮ้ยมันดังอะไรไอ้ตัวแค่ไอ้หนึ่งมือก็ยมดังเตะตลอดยังเกิดไม่ปุกมันจังบานทรัพย์สมบัติต้องเอาหนังเตะฉันนะลุยสะจะไม่กีบเองเนาะอะไรยังทำไมยังพวกไอ้สัวแกจะใส่ทำใจมือใจมือเต้ยชาวบ้านกี่ปามพญาพวกหัวพวกเธอไหมมันก็ปรากฏเป็นเต้ยอมคือมันอาจมือไทยรัสตาสมบัติออกมาเต้ยอมจอมสมบัติจะดักชาวมือเป็นอะไรเต้ยอมต่อจังต่ออ่ะเอาเลยลำบากอมมาอมสลับหายในจำใจพนักผมจะเอาเกี่ยมือเต้ยเอ้ยสมเธอจะได้มาเต้ยอมเฮ้ยการเงียบเลยบอลngày nắng tham miến cam về thi chuột chùm khnia bên cam về thi chụp liêng cam về thi bon thông đông mấy thế ngắt khnia ngày nắng cam về thi mà lên là bài chẳng bàn đôi bịa trang lục bàn bồ thá là bánh việt tay tay về nia bao dương bao chia huyền mình cợt giang háo cọp bàn tọt ớtตอนแต่จันเบาออกกูเข้าบานออกจัดช่วงบานทาแต่ทาเสดักโยเสตามมาโยลานตามเบียมันตวนจังไงนั่งนัดบวกนั่งเมาเตี้ยนำไปสองสักโอ้
ก็ล้อนนะละบอล้อนนะเลขเบี้ยไงนั่งนักเมาเมาหลอนนะถ้าเธอดอกเตอร์ไอ้ตะกรอต่อสู้เล่นละใบปวดตับชนะไหมในตะกรอติดมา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 เฮ้ยง่ายง่ายดิโตพายเว้ยพายเล่นระเบียบอันตรายจิตได้เนี่ยนี่น่ากินขัดที่ใจแต่เมียนว่าพลายพลายไทยปีบอลปมบุญยึกดังอันดังห้าวพายห้าวพายห้าวตายึกดักดังอ้อดังอ้ออันตามตามมันตามอันใจโยบุญละมองโยบุญต่อได้โปรดเอาโอนนะเลี้ยงยามเป็นจักรเท้ากันไว้ชมเลยไอ้เล่นละไปมาจ้าเล่นไปละมาได้ไอ้ชกจังเนี่ยไอ้ชิ้นไอ้เล่นได้ไอ้ทิศอันประธานเล่นต่ออันชกเล่นอ่ะชกเล่นชกเล่นไอ้กงน้ามาอ่ะบองบองไอ้โคเคิร์มไหมอ่ะไอ้บองไอ้เก๋เจ๊ยมเมียนเตะเตะวิลาสะไทยมวยลุยรบเลียนนึงคราวเคยลุยตั้งมาคิดเมื่อตั้งมาคิดมาคิดไอ้ยมจังเพิ่งมองไอ้จะช่วยนึกเธอจีบมาจ้าเจ้านั่งตีมือให้ยมยมเธอได้ป่าวไอ้ไอ้ขวดเตาขวดไอ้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 ขวดไอខ្ញុំនៅប៉ុន្តែខ្ញុំសុំធ្វើតែប្រោឲ្យបងឯងធ្វើតកែតែឡាហុកហុកឥឡូវមើលគិតថាគាត់ចាស់ហើយរឿងអីឡេលើខ្ញុំនៅក្មេងស្រស់ខ្ញុំនេះចំណេះដឹងពេញខ្លួនកម្លាំងមាំសុំបងអញ្ជើញទៅជួយគ្រប់គ្រងផ្ទះសំបែងគោក្បីរត់មើលឲ្យច្រើនលុយមាសឲ្យបងទៅខ្ញុំសុំនៅបណ្ដាទៅខ្ញុំញ៉ាំពីរនាក់នេះណាអើយតែរោលោកស្រោចទឹកលោកនៅវត្តនោះខ្លាំងណាស់តើតើនាំម៉ែឲ្យកូនណៃចេញទៅអញពងចាញ់លបែងអញទៅបានលើឲ្យកូនណៃដើរធ្វើនេះអាពីរនាក់ពងចាញ់វាមកវាញ់ងប់លើបំភ្លឺបំភ្លឺដូនចតាណាមានមាសមានប្រាក់អត់ចេះនៅផ្ទះឈួតឈួតផ្លៃផ្លៃគេនៅអាចប្រឈប់លេអាចើមអាចប្រឈប់លេអត់មានមកធ្វើចឹងណាហើយឈ្នះរត់ឯងច្បាស់ចង្អុលមុខហ៎ហែកចឹងទេអញនោះហីណាស់ទេឯងទេអញហេណាស់ទេឯងតាតាហេអញច្រឡំអញចាញ់ខ្លាំងពេកទៅចឹងអស់អីទេហីហ៎ឯងអញក្រៅឈប់ហៅអញមកលេងទៀតនេះអាចើមលើកនេះឯងបោកប្រាអញឯងថាឈ្នះអរត់ឥឡូវឯងឈប់លេឯងមើលណែណែទៅវិញទៅវិញអូម៉ែអ្នកទាំងពីរស្លាប់ចោលកូនអើយលើផ្នែកឆាទៀយើងអស់ទៀតហើយកូនទៅរស់នៅឯណាបងប្អូនក៏គ្មានឪពុកម្ដាយក៏អត់ទៀតសម័យកុំលើងចែអស់ហើយអីក៏ប្រំលិកដាក់តូនកាប់ខ្ញុំបែបនេះឲ្យខ្ញុំទៅស្នាក់នៅណាទៅមួយនឹងទឹកក្នុងភ្លឺភ្លឺត្រង់ភ្លឺភ្លឺយើងទៅបោកវាទេទៅបោកវាឲ្យវានៅនឹងទៅមើលវាភ្លឺភ្លឺវានៅថែរសាអាមាសនឹងចោលនឹងទៅយើងសុំវាធ្វើកិច្ចវារបស់យើងម្ដងខ្ញុំទៅបើកឆាមកឲ្យអញបើកឆាមកដល់ខូចហុតតែតែមិនដូចគ្នាអាកូនណែកុំចង់ចាប់រំលងខ្ញុំណាអត់ទេក្មួយហ៎វានៅក្នុងណាវាមិនចេះទេខ្ញុំអត់មានឪពុកម្ដាយទេកុំចង់ចាប់រំលងខ្ញុំអត់ទេក្មួយខ្មួយស្ដាប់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 ខ្លួនអ៊ំនិយាយសិនទៅបីវាមិនសិនគាត់ត្រង់តែមានគេមកដឹងតែចង់រំលងចឹងអត់ទេក្មួយកុំនិយាយចឹងអ៊ំកាត់ច្បោះចឹងមកឲ្យរំលងបីខាត់ចង់រំលងកូនអើយទាំងកូនមែនអត់ទេមើលស្ដាប់គេនិយាយសិនមើលឲ្យក្រោយគេរំលងឲ្យវាមិនមុនគេរំលងវាមិនតែពេលគេរំលងវាមិននិយាយឆានមែននិយាយដែរដែរពីដែរដែរក្មួយឯងកុំបាក់ចិត្តណា
ตื่นนู้จะมุยแต่เอาขยมนี่ตอนนั้นก็หนามานู้เมียนใบมันตักสลอบโบกูก็เลยปลาจัดลองจังไงมวยอ่ะเคยขโมยมันโดยท่าอัดเมียนตีฟังเต็มดังตอนนั้นนะจะเจ้าขยมเมียนเนี่ยพี่เจ้าผมไปลามเมียให้ไปบุปผาไม้กิบไปเลยตอนนั้นเต้าขยมส้มนู้นั่งตะบังราเอ้ยเนี่ยนั่งเต้าตอนนั้นเมียนเธอเนี่ยเมียนช่วยเอามาซ้อมมาขโมยเตี้ยเมียนไอ้ให้ขยมตอนนั้นเธอทำไงอ๋อบาดเจ็บอะไรบาดแต่มือหายจำนู้มันนู้จำกระเตี้ยเต้ากูก็ไปมีนพรำตายมือเลียนตายตายปนน้องไม่พรมนู้มันนู้พี่เนี่ยเออกูดูท่าอัดท่าระซามันกงสมาร์ทเพียปูนึกอัดท่าอัดอัดอัดอะไรยังจำยัยแจ่อะไรยังอย่างเงี้ยบุษราญยมลังเธอจะไทยบ้านานานเนี่ยมราเออเนี่ยมราเนี่ยมราเพื่อไอ้จังเนี่ยมราเพียมได้ปูอ๋อพี่เงยตั้งนานเนี่ยมราเราเนี่ยบ้านดึกปูจังนะพี่เราตั้งเออตั้งโกนนะสนองตั้งโกนนะไอ้ยมตั้งเพื่อจะไทยเนี่ยสนานไอ้ยมจังเบียบกุมจังเบียเจอบ้านเนี่ยมราเกลือนั่ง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 เอาไอ้ทุนเนี่ยมีกบบ้าไหมไต่บ้าใจขี้เนี่ยไหมไต่เออสัมเนี่ยเมื่อไหร่มันนั่งมันนั่งไงไต่แต่เราเคยมีแต่เราเคยมีพระเจ้ารถเจ้ามีพระอันยมยมงอปยังแต่เมื่อสั้นอ่าแต่เมื่อสั้นจ้าเอ้ยมันจะเกิดเฮ้ยยังไงบ้านพูนอ่ะเมื่อกับเพื่อนยมเนี่ยมาราพองอ่ะจ้าเลยยมเธอเนี่ยมาอย่างปัดถึงจ้าเฮ้ยเมียนเตียงเมียนสบายเนี่ยกดนะแต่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 ตุ๊กตาพี่ก็ตุ๊กទៅសំណាងរបស់ខ្ញុំដែរមនិតថាវាសនារបស់ខ្ញុំនឹងវាឡើងកោតលឿនដល់ម្លឹងសោះតាមពិតផ្ទះនេះជាផ្ទះរបស់លោកសិទ្ធិមួយដែលគាត់មានក្រុមគ្រួសារឲ្យស្លាប់ទៅតាមពិតប្តីខ្ញុំណាគាត់ណាជាអ្នកបំរើគេសោះតែឪពុកកូនគាត់ដោយសារមើលទៅដូចថាគាត់ល្ងង់ក៏ថាបានប៉ុន្តែដោយគាត់មិនចង់បានមិនលោភលន់ទ្រព្យសម្បត្តិរបស់គេទៅខំរករបស់គេខ្ញុំមកធ្វើម្ចាស់ទៅរកអីប៉ះចំខ្ញុំណែស្រីគ្រប់លក្ខដែរបានមកចូលសុពើកូនគាត់បណ្ដោយឥឡូវខ្លាចជាប្រពន្ធបងគ្រឿនឥឡូវថ្ងៃនឹងឡើងគេហឋានថ្មីឲ្យបាត់ពុកឲ្យនឹងប្ដីទៅណាអើលោកពុកលោកពុកអាលោកប្ដីអូយបងថ្ងៃនឹងថ្ងៃយើងឡើងផ្ទះថ្ងៃនៅជួបផ្ទះធ្វើអីទៀតជួបផងហើយទៅកុំអីបងកុំអីណាអូយណែអូយអូនលបងក៏បានមកឲ្យជួយមើលអូនផងមើលអាយម៉ៃណានេះមកធ្វើអីអូយណែអូយលោកប៉ុកលោកប៉ុកបងបងឯងបាច់ជូតផ្ទះទេព្រោះឯងនឹងយើងឡើងផ្ទះអញល្ហើយល្ហើយវិញឲ្យខ្ញុំចូលទៅថាមកប៉ុកបុកស្អាតប៉ុកលោកប្ដីតែភ្ញៀវយើងតិចទៀតមកពួកឯងអត់បកាថាភ្ញៀវភ្ញៀវដែលមកពិសាអីនៅផ្ទះយើងឯងនឹងមិនឲ្យចងដៃទេឲ្យមានហុកហ្វ្រីណែភ្ញៀវតិចទៀតភ្ញៀវមកលោកប៉ុកថាញឹមណាអូយពុកថ្ងៃនឹងស្លៀកពាក់បានស្អាតណែបងក៏ចឹងហាហើយចុះឯណាខ្សែកពុកខ្សែកកូនរៀបចំទុកឲ្យពុកមកកំ ple ឲ្យអញ្ចឹងគេមិនដឹងថាយើងអ្នកមានពុកពុកទៀតខ្សែកមកពាក់បងយកពាក់ឡើងទេបងបងឯងទៅតែពាក់ខ្សែកអូច្បាស់គេណាពាក់ខ្សែកនេះខ្វៃហើយចាំអូនអ្នកទទួលគេឯងតែពាក់ខ្សែកម្នាក់មកផ្សារណាថាមិនបាច់ជូតផ្ទះទេថាទៅទៅអូយហើយតែប្តីខ្ញុំធ្លាប់បំរើគេអូភ្ញៀវមកល្មមចេញចោលនេះអ្នកអើយចេញចោលហើយតាទេចាក់បាត់គេហឋានចែងចាំងដល់ដោយភ្លើងពណ៌ចាវិមានវិមានវិមាននេះនេះអញប្រាប់ណែអ្នកអើយមកផ្ទះគេក៏មានដៃមានជើងលឿអាមិនអីទេណែមិនអីទេណែអ្នកអើយអ្នកបាទចេះទេតាពីមុនខ្ញុំក៏មិនមានចឹងដែរគុំតាបានប្តីខ្ញុំទេព្រោះថាប្តីខ្ញុំគាត់មានទ្រព្យសម្បត្តិច្រើនគាត់អត់ចេះថែរក្សាប្តីមានបើខ្ញុំមានតាមើលអើសាច់ឈាមជាតិតំតំប៉ាមានឯមានជើងមែននេះនឹងចាំនឹងសិនឲ្យខ្ញុំទៅអញ្ជើញប្តីខ្ញុំនិងឪពុកខ្ញុំមកសិនព្រោះខ្ញុំមានប្តីនិងឪពុកខ្ញុំអីទេអីទេអីទេបាច់ប៉ាមួយពួកខ្ញុំចាប៉ាណែលោកប៉ាសាច់គេដាក់មានគេលោកណែកលូអ្នកឯងថាញ៉ាំបានមែនអូយសុំខ្ញុំលេងលបាយងប់ដែរនៅតែមិនមានអ្នកភ្ញៀវមកហើយបងអ្នកជំរាបសួរភ្ញៀវយើងទៅនេះនេះជាពុកខ្ញុំអូអ្នកឡប់ទាំងពីរហេ
จใจละบ้าเลยหางมาได้เลยชอบไอ้ไอ้ตึกใจกับไอ้เนี่ยก็ไปยมขโมยนะดึงไปยมสบายนะมาดูเนี่ยเนี่ยเราจะบวชนะเนี่ยเนี่ยก็มาทายปกน้ำจังเนี่ยเนี่ยมันก็ไล่ยกอะไรของเปียชวดเต้เนี่ยก็หาวเมาชวดเต้อเต้ไงเมาได้เธอพี่เยวได้อเต้เนี่ยปกไอ้นะเนี่ยจากยมไปโยไลเนี่ยดังต่างอ่ะขี้นี่อย่าปกขมัยอย่าบอกขยมนี่เจ็บใดอย่าบอกขยมจำนายขยมคือจิตขมัยกุมเปรียนะได้บ้านอ่ะปกខ្ញុំនឹងប្តីរបស់ខ្ញុំយកខ្ញុំមកឲ្យមកនៅគ្រប់ក្រងខេត្តរសាទៀះនេះព្រោះកាលនោះខ្ញុំហៅបងឯងទៅបងឯងអត់ទៅនោះឯងមានមែននេះជាផ្ទះរបស់លោកអពុកខ្ញុំមានមែនខ្ញុំហៅបងឯងបងឯងទៅអូបាទកាសផុតនេះនេះនេះឈប់ពីខ្ញុំស្អាតស្អាតនេះធំអូខ្ញុំខុសហើយខ្ញុំខុសហើយនេះនេះឈប់មកណាខ្ញុំបញ្យល់សិនណាបាទចាក់វាខោមែនដឹងឯងមែនទេអូយខ្ញុំក៏ហើយស៊ីដល់មកពីឯងហ្នឹងមើលអ្នកអើយជួយមកធ្វើស្វាវាមិនមែនជាទ្រព្យសម្បត្តិរបស់អ្នកទាំងអស់គ្នាណែប្តីខ្ញុំគាត់មិនមែនជាមនុស្សដែលលោភលន់ណាអ្នកធ្វើម៉េចលោកសតីគាត់ស្លាប់ទៅបានផ្ញើបណ្ដាំមរតកឲ្យប្តីខ្ញុំនិងកូនរបស់អ្នកជាឪពុករបស់ខ្ញុំឡាវខ្ញុំមកធ្វើអ្នកមានដែរប៉ុន្តែខ្ញុំវាមិនជឿគាត់នេះមិនមែនជាភពសំណាងរបស់អ្នកទាំងអស់ខ្ញុំនិយាយចែតាមពិតទៅខ្ញុំពីអ្នកកូននេះមិនដឹងអីទេគ្នាអត់ចង់មើលទៅបានឥឡូវលើបាននេះកូនប្រសាខ្ញុំនេះជាស្ត្រីប៉ុន្តែនេះឆ្លាតមកណែនាំខ្ញុំទាំងពីរអ្នកទៅខ្ញុំក៏តាមអញ្ចឹងទៅពាក់លោយទៅខ្ញុំខ្ញុំនិយាយចែចង់និយាយថាហួសពេលហើយណាបងចាខំពួកខ្ញុំអរគុណទឹកឯងលបងឯងយើងជួបអានពួកខ្ញុំពួកខ្ញុំឥឡូវយើងពេលហើយថារាប់អានគ្នាចាជួយអស់ហើយមកពាត់ទៀតមើលអូអត់ទេអញ្ចឹងណែតាមសบายចុះកម្មវិធីថ្ងៃនេះមិនបាច់ចង់ដៃចង់អីទេអញ្ចឹងលេងនំរស់ទៅព្រីថាអត់ចង់ដៃហាមតែលួចបានហើយបងណាអូអរណាស់អរទៅដល់គ្នាសួរអត់នេះเฮ้ยนี่ไงรอบแตกเลยจ้าก็ต้องรอบมันก็รอไอ้สิจังไปเนี่ยอย่ารับเงินต่อเฮ้ยต่อแล้วไอ้หงึ่งเงินต่อไปบ้าออกก็ได้บ้าเรื่องกับไล่ไปสารบัตรชั่วโมงสุดท้ายไม่ต้องบ่ได้บ้าเลย